យ៉ាចំថ្ងៃចុងសប្តាហ៍ច័ន្ទកានីមលនាំក្រុមគ្រួសារទៅលំហែកាយនៅរមណីយដ្ឋានមួយកន្លែងពុកម៉ែបងប្អូនជាច្រើនមិនតិចណាស់នោះទេពិតជាបានស្គាល់ច្បាស់ថានៅនាងច័ន្ទកានីមលដែលជាពិធីការនីដ៏ឆ្នើមរូបប្រចាំប៉ុស្តិ៍ទូរទស្សន៍ហងមាស HD TV ដែលពូកែប្រើប្រាស់ពីសម្ដីវោហារស័ព្ទចាក់ទឹកមិនលែងធ្វើកម្មវិធីកាន់តែមានភាពសប្បាយរីករាយជំនាញសមត្ថភាពទេកុសលពូកែប្រះប្រាស់ពីសម្ដីបែបនេះហើយដែលធ្វើពិធីការនីរូបនេះកាន់តែមានសន្ទុះប្រជាប្រិយភាពយ៉ាងខ្លាំងគួរឲ្យកត់សម្គាល់ខ្លាំងណាស់ហើយក៏ទទួលបានការងារកាន់តែច្រើនជាពិសេសទូទៅជាកម្មវិធីតូចធំជាហែផងដែរសប្តាហ៍នេះនាងច័ន្ទកែនិមលកំពុងសាងសេចក្តីសុខជាមួយនឹងលោកសុវត្ថិសិលាដែលជាស្វាមីរបស់នាងដែលបានសាងគ្រួសារជាង10ឆ្នាំមកហើយទទួលបាននៅកូនចំនួន2នាក់ដោយកូនស្រីច្បងពេញរូបពេញរាងហើយកូនប្រុសទី2កំពុងតែពុះពោះនិងត្រៀមសម្រាប់នាពេលថ្ងៃនេះដែលឯងនិយាយបានថាចាប់តាំងពីថ្ងៃពពុះកូនប្រុសទី2រួចមកដែលយើងសង្កេតឃើញថាក្រុមគ្រួសារតារារូបនេះកាន់តែមានសុភមង្គលយ៉ាងខ្លាំងឡើងមួយកម្រិតទៀតហើយគ្រួសាររបស់នាងក៏បានត្រៀមខ្លួនរួចជាស្រេចនៅក្នុងការទទួលស្វាគមន៍សមាជិកថ្មីនាពេលខាងមុខនេះយារ៉ាមិញនៅខ្វះតែប្រមាណជាង2ខែទៀតប៉ុណ្ណោះនាងកៅចាន់និមលនិងស្វាមីនឹងបានឃើញមុខមាត់កូនប្រុសស្របពេលដែលនាងកំពុងតែពពោះប្រមាណជាង7ខែមកដែរនៅប្រមាណជាង2ខែទៀតប៉ុណ្ណោះនាងនិងស្វាមីនឹងបានឃើញមុខមាត់កូនប្រុសទី2ស្របពេលដែលនាងកំពុងតែពពោះនិងត្រៀមសម្រានៅក្នុងពេលឆាប់ៗនេះចំណែកនៅថ្ងៃព្រឹកថ្ងៃទី15ខែតុលាឆ្នាំ2022នេះគឺជាថ្ងៃចុងសប្តាហ៍ដែលគេត្រូវបានឃើញនាងកៅចាន់និមលនិងក្រុមគ្រួសារបានទៅលំហែកាយមួយកន្លែងអមដោយទេសភាពស្រស់ស្អាតខៀវស្រងាត់ព្រមទាំងកាន់ដៃថតរូបលេងដើម្បីទៅពិតជាមានសេចក្តីសុខដល់ហើយជាមួយគ្នានេះដែរនាងកៅចាន់និមលបានជាប់សារថាគ្រួសារនឹងការងារប្រពន្ធកូនគឺជាការងារប្តីតែការងារប្តីគឺជាកតាបកិច្ចរបស់គាត់អរគុណប៉ាប៉ានិងបងពីរដែលបានមកជួយការងារអូនជាស្រាមហារិទ្ធបានកូនប្រុសហៅប្តីថតបានក្រោយពីឃើញរូបភាពប្រមាណសិលឹកនេះភ្លាមមហាជនច្រើនពិសេសគឺ fan ចូលរួម comment ប្រងព្រឹត្តថាលីជាស្គរអ្នកមានផ្ទៃពោះចិត្តគ្រប់ថត style ជាងអ្នកបង្ហាញមកទៀតបាទជាមួយនឹង idol មកអណ្ដងភឿខេតតកៅទៀតកំពូពេជ្រមែនបងបាទរីករាយណាស់បងទេសភាពល្អណាស់ខ្លាំងណាស់បាទជាមួយនឹងការមកលេងនៅអណ្ដងភឿទៀតអ្នកបងបាទចឹងមានការ comment ច្រើនមែនតើបាទដែលខ្ញុំបាទមិនអាចរៀបរាប់អស់បាទលោកអ្នកបាទស្គាល់បាទជាមួយនឹងនាងកៅចាន់និមលដែលជាពិធីការនីដែលមានបូហាសັບចាក់ទឹកមិនលេចនោះក៏បានរីរីជាមួយនឹងចុងសប្តាហ៍ក៏បានធ្វើការបង្ហោះចែកជូនទៅដល់ fan ដែលគ្រប់គ្រងជាមួយនឹងពិធីការនីដែលនឹងត្រៀមសម្រាប់កូនទី2នៅក្នុងពេលឆាប់ៗខាងមុខនេះបាទនេះគឺជារូបភាពដែលធ្វើការបង្ហោះជាមួយនឹងកូនទី1ក៏ដូចជាស្វាមីបាទនឹងអ្នកនាងផងដែលមកទៅពិតជា sweet មែនតើបាទដែលធ្វើឲ្យគ្រប់គ្នាចំណែនជាមួយនឹងជីវិតរបស់អ្នកនាងកៅចាន់និមលបាទដើម្បីនៅទេសភាពបាក់ឃ្យូស្រងាត់មែនតើបាទជាមួយនឹងការមកលេងនៅអណ្ដងភឿបាទអញ្ចឹងជាមួយនឹងស្វាមីបាទការងារជាមួយនឹងចុងសប្តាហ៍គឺបានតែងតែនាំមកភរិយាមកលេងបាទដើម្បីកំសាន្តនានាផងដែរបាទកូនស្រីរបស់នាងកែវចាន់និមលក៏ពេញធុំធាត់ពីមួយថ្ងៃទៅមួយថ្ងៃហើយបាទចឹងនេះគឺជាការបង្ហាញបាទរូបភាពជាច្រើនសិលឹកបាទរូបភាពច្រើនមែនតើបាទដែលចែកជូនដល់ fan បាទមើលហើយគឺមិនចេះសាមភ្នែកនោះទេអត់តោះជាមួយនឹងលេខមុខសសឹងតែតារាប្រុសស្រីល្បីល្បីដែលមានឈ្មោះអញ្ជើញចូលរួមកម្មវិធីគម្របខួបហាងLeaking 5ឆ្នាំរបស់លីអ៊ីវ៉ាទីណាជឿជាក់ថាទស្សនិកជនជាច្រើនមិនតិចនោះទេពិតជាបានស្គាល់ច្បាស់ថាកញ្ញាលីអ៊ីវ៉ាទីណាជាតារាចម្រៀងស្រីមរុខដែលប្រឡូកលើវិថីសិល្បៈជាច្រើនឆ្នាំហើយក៏ចាត់ទុក
chia riêng cho bóng mùi phòng đài. Chỉ cấp bất nạc ở nhà lý Ivatina khi chia ra chùm riêng bởi trăm phần cảm tháo đại minh tật đồm xâm riêng và em bởi rù sở tôn vì xe niêng ai bọt bán bọt sài bọt chùm riêng chi vì xa chân giang bởi rù ở rừng đồng phòng đài. Thứ bất thà bên này, cả nhà Ivatina mình sâu bàn bình chênh bọt chùm riêng mới thầm mây đôi nhưng đã ra chùm riêng đợt thời tiết bằng tay sân tù nâng vị trí bởi phía bởi bỏ niêng nơi từ miên ca công trô giang tràn đồ đái mình miên ca ăn thoi nụ lời. Trong nay ai ca bị khai đập buồn mà sau mình ní nìa đó ra chùm riêng xảy rộng nì bàn rịp chom bị thi cùng rộp khúc háng lý thinh pram chạm đại bàn đình chơi xa lập bạc có xa lập bạc khả nì bồm tiền bật phép xa xa nà cho rúm chiếp chiếu kết dụ phong đài. Nơi kỳ nụ phong đài kì gặp bàn khơi đà ra bọc xảy chì chẳng đúng cứ bàn tập tăng khuôn giang xa rõ xa át xa rõ xa phía bóng ôt xa mở đặc ní ôm chung mây nứng. Các đề cố nơi trong cảm lý thị tiết đầy mơ tớ vượt trình minh phiếp tại thiên khẳng nạ. Mà nè bà nè bà rạc gọp tạo tật mục xa bài rịch rì phong đài. Đó ra bà rạc rây là bây cho mua đài bàn cho rung cảm lý thị nu mình đổi chìa cả nhà y vã, cả nhà bàn bà nì lẹ lục chai vã rẻ dụt nà niêng lì mà rì ná lục bà cả nhà thon lẹ cả ná nà niêng sư cô nì giá lục kà rà nà bệnh lục nàm bồ nà rốt lục mục cô lì ná lúc sức khôn thầy dụ cả nhà sử vật đi thiết kế ca lúc sàn phần nền. Nói miên đá ra bó sợi chỉ tràn tiết đá bất ách lực dụng mô đi bóp ở bà nụ tê bà. Chẳng đi kê chìa khu bà pram chân em xâm rạp ca bà hàng rô bò y vạt thì nà phòng đá. Bà chứ sẽ cứ bàn hai xa lạp bạc co xa lạp bạc kà-ra-ni chỉ tràn một chỗ rùm chúc chú kê đại dụng nó có nông ở cao vị trí cầm rộp bạc pram chân em và lý thịnh rộp bọc lý y vạt thị nạ phòng đài. Bạn đi khi chơi kê thoa rù chung mê nhân vị trí cả đại đạo viên bộ hạ sạp bà chung mê nhân cả nhà thôn lẹ cả ná và chung mê nhân nền niên sức khôn ní giá cao bàn cho rùm chúc chú kê đại dụng nó có nông cao vị trí rộp bọc đó ra chung riêng và lý y vạt thị nạ chung mê ra chỉ tràn cái đôi chìa và bà chào mặt trong town của bạn cho room hay chụp xét cư gần nhà Eva sức sáng tay chỉ mật phẹt bà chất đất rồi bò cái nhà Lee Ivatina bà chúng mình đang bàn mình lẽ của bạn cho room chân miên đã ra xâm lai các bạn cho room bà chụp nhiều cái dụ phòng này bạn cái chế độ phép đại bàn thuộc cả thoát nơi kháng mục bà hay chúng mình đang lục chai về đại dụt các bạn một cho room đấy. Và rút phép xa xa mình tên nơi cảm thị dụng mình ní mà